హాయ్ అండి. వెల్కమ్ టు అవర్ క్యూటీ తెలుగు ఛానల్. ఈరోజు నేను మీకు టమాటో సూప్ ఎలా చేయాలో చేసి చూపిస్తాను. ఈ టమాటో సూప్ వచ్చేసి మనకి దోసల్లో బాగుంటుంది, మళ్ళీ రోటీలోకి, చపాతీల్లోకి, వేటిల్లోకన్నా చాలా బాగుంటుంది. ఇలా డైరెక్ట్గా తినడానికి కూడా చాలా బాగుంటుంది. ఎప్పుడైనా కోల్డ్ కాఫ్ వచ్చినప్పుడు ఇలా చేసుకొని తింటే అది ఆ ఘాటుకి కోల్డ్ కాఫ్ అనేది కూడా చాలా వరకు కంట్రోల్ అవుతుంది. ఓకే, అయితే ఇప్పుడు దీని ప్రిపరేషన్ ఎలా చేయాలో చూసేద్దాం. ఇంగ్రీడియంట్స్ వచ్చేసి కొత్తిమీర, అల్లము, చిన్నుల్లిపాయలు, కొబ్బరి, చెక్క, 2 లవంగాలు తీసుకున్నాను, కారం, టమోటాలు మాత్రం బాగా పండినవి తీసుకోండి. ఎంత బాగా పండితే మన టమోటా సూప్ అనేది అంత మంచి టేస్ట్ వస్తుంది. నేను వచ్చేసి 6 టమోటాలకి అల్లము, చిన్నుల్లిపాయ చూస్తున్నారు కదా, కొంచెం పెద్ద సైజుగా ఎక్కువే తీసుకున్నాను. కొబ్బరి, 2 లవంగాలు తీసుకున్నాను, ఎందుకంటే మళ్ళీ మనం కారం కూడా వేస్తాం కదా, అందుకోసము. మీకు ఇంకా బాగా ఘాటుగా కావాలి అంటే లవంగాలు పెంచుకొని కారం తగ్గించుకోవచ్చు. లేదు నార్మల్గా కావాలి అనుకుంటే 2 లవంగాలు వేసుకొని కొద్దిగా కారం వేసుకోండి చాలు. ఇవి వచ్చేసి 6 టమోటాలు అండి, బాగా పండినవి చూస్తున్నారు కదా. ఇవి ముందు మనం కట్ చేసి పెట్టుకుందాము. కట్ చేసి గ్రైండ్ చేసుకోవాలి. ఇలా నేను కట్ చేసేసి ఇప్పుడు వీటిని బాగా మెత్తగా పేస్ట్లా చేసుకోవాలి. వాటర్ మాత్రం వేయద్దు, అంటే ఫస్ట్ గ్రైండ్ చేసేటప్పుడు వాటర్ వేయద్దు. వాటర్ వేసారంటే ముక్కలు ముక్కలుగా ఉండిపోతుంది. వాటర్ వేయకుండా గ్రైండ్ చేయాలి. ఇప్పుడు నేను వీటిని మిక్సీ జార్లోకి ట్రాన్స్ఫర్ చేసుకుంటున్నాను. చేసేసి బాగా మెత్తగా మనం పేస్ట్ లాగా వేసేసుకోవాలి. చూస్తున్నారు కదండి, ఇలాగా మెత్తగా పేస్ట్ లాగా వేసేసుకోవాలి మనము. ఈ పేస్ట్ని మనం ముందుగా ఉడకపెట్టుకోవాలన్నమాట నూనెలో. అంటే ఇప్పుడు నూనెలో ఉడకపెట్టుకోవాలి, ఆ తర్వాత మనం మసాలా అనేది ప్రిపేర్ చేసుకుందాము. ఇలా గిన్నె ఒకటి పెట్టుకొని గిన్నెలో లైట్గా, అంటే కొంచెం ఆయిల్ వేసుకుంటే సరిపోతుంది. ఈ కర్రీకి అంటే ఈ సూప్కి ఎక్కువ మనకి ఆయిల్ అయితే పట్టదు. లైట్గా ఆయిల్ వేసేసుకున్నాము. ఆయిల్ వేసుకున్న తర్వాత ఆయిల్ హీట్ అయిన తర్వాత మనము డైరెక్ట్గా ఇంకా పోపు ఏమి వేయాల్సిన అవసరం లేదు. మనం ముందుగా ప్యూరీ చేసి పెట్టుకున్నాం కదా, టమాటా ప్యూరీ, దాన్ని డైరెక్ట్గా ఇట్లా వేసేసేయడమే. ఇప్పుడు లైట్గా వాటర్ యాడ్ చేసుకున్నా పర్వాలేదన్నమాట. లేకపోతే కొంచెం ఉడికిన తర్వాత యాడ్ చేసుకున్నా పర్వాలేదు. చూస్తున్నారు కదండి, ఇట్లా ఒకసారి కలిపెట్టేసేసుకొని మీరు మూత పెట్టేసుకొని లైట్గా మగ్గిచ్చేసేయండి. ఇది మగ్గేలోపు, అంటే టమోటాలో ఉన్న పచ్చివాసన పోయేలోపు మన మసాలా అనేది ప్రిపేర్ చేసేసుకున్నాము. చూస్తున్నారు కదండి, ఇప్పుడు కొంచెం నేను వాటర్ అనేది యాడ్ చేశాను. ఇప్పుడు నేను దీన్ని బాగా బాయిల్ చేస్తాను, ఎందుకంటే పచ్చి టమాటాలు కాబట్టి మనము గ్రైండ్ చేసింది, అది వాసన పోయేటప్పటికి కొంచెం టైం పట్టిద్ది, పచ్చి వాసన టమోటాల్లో. చూసినారా, ఇప్పుడు మనం మసాలా అనేది ప్రిపేర్ చేసేసుకున్నాము. ఇందాక నేను చూపించాను కదా అల్లం మొత్తం అయితే నేను యూస్ చేస్తున్నాను. చిన్నుల్లిపాయలు, కొబ్బరి మాత్రం కంపల్సరీగా వేసుకోవాలి. అది పచ్చి కొబ్బరి అయినా పర్వాలేదు, ఎండు కొబ్బరి ఉన్నా పర్వాలేదు, ఏ కొబ్బరి అయినా పర్వాలేదు, కానీ కొబ్బరి మాత్రం కంపల్సరీ వేసుకోండి, చాలా మంచిది. చూసినారు కదండి, 3 లవంగాలు, 2 చెక్క, అంటే 2 చెక్క అంటే పెద్దవి కాదు, చిన్న చిన్న ముక్కలే అవి. వాటిని మనం బాగా మెత్తగా గ్రైండ్ చేసేసుకున్నాము. టమోటాలు బాగా ఉడికిన తర్వాత మాత్రమే మనం ఈ పేస్ట్ అనేది యాడ్ చేయాలి. ముందుగా మనం ఈ పేస్ట్ని యాడ్ చేసేసాము అంటే టమోటాల్లో ఉన్న పచ్చి వాసన అలాగే ఉండిపోతుంది అనమాట, మనకి అంతగా బాగోదు. టమోటాలు బాగా ఉడికిన తర్వాత మాత్రమే టమోటా సూప్ బాగా ఉడికిన తర్వాత మాత్రమే మీరు ఈ పేస్ట్ అనేది టమాటా సూప్లో యాడ్ చేయండి. చూస్తున్నాం కదా, సూప్ అయితే ఉడికిపోయింది. ఇప్పుడు మనం వీటిలో ప్రిపేర్ చేసుకున్న మసాలాని దీంట్లో యాడ్ చేసుకున్నాము. ఆ మసాలా యాడ్ చేసే క్లిప్ మిస్ అయిపోయింది, అందుకని నేను డైరెక్ట్గా చూపించేస్తున్నాను. ఇది ఆల్రెడీ మనము మసాలా యాడ్ చేసేసాము, ఇక్కడ ఆ క్లిప్ అనేది మిస్ అయ్యింది. చూస్తున్నారు కదా, ఇప్పుడు బాగా థిక్ అవుతుంది కదా. ఇంకా అంటే ఇప్పుడు మసాలా కూడా ఉడికిన తర్వాత మళ్ళీ మనం కారం యాడ్ చేసుకోవాలి, అందుకని ఇప్పుడు మళ్ళీ నేను కొంచెం వాటర్ పోసుకొని కొంచెం లూజ్గా చేస్తున్నాను అనమాట. ఇప్పుడు మనది టమోటా సూప్ అనేది చాలా వరకు రెడీ అయిపోయింది. ఇప్పుడు మనము కారం అనేది యాడ్ చేసుకున్నాము. కారం యాడ్ చేసుకున్న తర్వాత మళ్ళీ మనం ఉడికించుకోవాలి కాసేపు, అంటే కారంలో ఉన్న పచ్చివాసన కూడా పోవాలి కాబట్టి కాసేపు ఉడికించుకుందాం మనము. ఇప్పుడు వచ్చేసి
అంటే మీ టేస్ట్‌కి తగ్గట్టు కారాన్ని అనేది యాడ్ చేసుకోండి. అంటే ఆల్రెడీ మనం 3 లవంగాలు వేసాం కాబట్టి కొంచెం ఘాటైతే ఉంటది. కారం వేసేసాను కదా! ఇప్పుడు బాగా కలిపెట్టుకోవాలి. అంటే కారం అప్పుడప్పుడు ఉండలు కడుతుంటది. ఇట్లా సూప్స్‌లో అట్లా వేసినప్పుడు అలా ఉండలు కట్టకుండా బాగా కలుపుకున్నట్లయితే కారం అనేది బాగా కలిసిద్ది. ఇప్పుడు కొత్తిమీర అది వేసేసుకొని మనం కాసేపు ఉడికిచ్చామంటే టేస్టీ టమాటో సూప్ అనేది రెడీ అయిపోతుంది మనది. చాలా బాగుంటుంది, ట్రై చేయండి. వెజిటేరియన్స్ వాళ్ళు నేనైతే సండే కంపల్సరీ దోశల్లోకి ఇదే చేసుకుంటాను. చాలా బాగుంటుంది. చూస్తున్నారు కదండి ఎంత బాగా, అంటే మనకి బాగా కుక్ అయిందని తెలిసిపోతుంది. మీరు తాగడానికి అని అంటే లైట్గా కొంచెం వాటర్ ఎక్కువ వేసుకొని లూజ్గా తాగండి. ఇలాగా దోశల్లోకి రోటీల్లోకి అంటే కొంచెం తిక్కగా చేసుకోండి, చాలా బాగుంటుంది. చూస్తున్నారు కదండి, సండే టైంలో వెజిటేరియన్స్కి చాలా బాగుంటుంది. ఇలా తింటే దోశల్లో టమాటా సూప్ వేసుకొని తింటే చాలా బాగుంటుంది. ఓకే అండి, ఈ రెసిపీ మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి అండ్ సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోవద్దు. పక్కనే ఉన్న బెల్ ఐకాన్ క్లిక్ చేసినట్లయితే నేను ఎప్పుడు కొత్త వీడియోస్ అప్లోడ్ చేసినా మీకు నోటిఫికేషన్ వస్తుంది. థ్యాంక్స్ ఫర్ వాచింగ్.